డాక్టర్ గారు, నా పేరు స్వామి. హైదరాబాద్ నుంచి రాస్తున్నాను. వయసు 53 సంవత్సరాలు. నాజల్ స్ట్రిప్స్ వాడటం వలన గురక తగ్గుతుందా? అసలు ఎంతసేపు పెట్టుకోవాలో వివరిస్తారా అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. స్వామి గారు, ఈ గురక అనేది జనరల్గా ముక్కులో బ్లాకేడ్ వల్ల కానీ, గొంతులో ఏమైనా టాన్సిల్స్, అడినాయిడ్స్ లాంటి బ్లాకేజెస్ వల్ల కానీ, లేదా స్లీప్ యాప్నీ అనే కండిషన్ ఉంటుంది. సో దాంట్లో కూడా వచ్చే అవకాశం ఉంటుంది. దీనికి సంబంధించి కొంచెం ఎవాల్యుయేట్ చేయాలి. అంటే బ్లాక్ ఎక్కడ వస్తుంది అనే దాన్ని బట్టి, అంటే మనం పీల్చే గాలి లంగ్స్లోకి వెళ్ళేప్పుడు అది ముక్కు ద్వారా ప్లస్ కొన్నిసార్లు నోటి ద్వారా కూడా తీసుకుంటాం కనుక, అది అక్కడి నుంచి లంగ్స్లోకి వెళ్ళే దారిలో ఎక్కడైనా అబ్స్ట్రక్షన్ ఉంటే, సరిగా గాలి లోపలికి వెళ్ళలేకపోతే ఆ టర్బులెన్స్ వల్ల గురకొస్తుందన్నమాట. సో దానికి కారణం ఏమైనా ఉందా అనేది ఐడెంటిఫై చేసే ప్రయత్నం చేయాలి. దానికి ఒకసారి నేజల్ అండ్ థ్రోట్ ఎగ్జామినేషన్ చేస్తే ఎక్కడైనా ముక్కులో ఏమైనా టర్బినేట్ హైపర్ట్రోఫీ, సెప్టల్ డీవియేషన్, అట్లాగే గొంతులో అడినాయిడ్స్ ఆర్ టాన్సిల్స్ లాంటి కండిషన్స్ ఏమైనా ఉంటే, వారు కొన్నిసార్లు కొన్ని జనరల్ అనటామికల్ అబ్నార్మాలిటీస్ వల్ల, అంటే కొన్ని దవడ ఎముకల్లో తేడాల వల్ల, పళ్ళ అమరికల తేడాల వల్ల, కొన్ని అట్లాంటి పాసిబిలిటీస్ వల్ల కూడా ఏమైనా అబ్స్ట్రక్షన్ అవుతుంది అంటే, దాన్ని ఓవర్కమ్ చేయడానికి కొన్ని రకాల డివైజెస్ని యూస్ చేసే అవకాశం ఉంటుంది. బట్ అది కూడా మైల్డ్గా ఉంటేనే మనం ఆ డివైజెస్తో కొంచెం బెనిఫిట్ పొందగలం. అది కొంచెం మోతాదు మించిది మోడరేట్ టు సివియర్ స్టేజ్లో ఉంటే మాత్రం దాని కరెక్షన్ ప్రొసీజర్స్ అవసరం పడుతుంది. అంటే కొన్ని రకాల సర్జరీస్ లాంటివి చేసి ఏదైతే అబ్స్ట్రక్షన్ ఉందో దాన్ని తొలగిస్తే మీకు ఎయిర్ ఫ్లో ఫ్రీగా అయినప్పుడు గురక తగ్గడం, దానివల్ల స్లీప్ యాప్నియా అనే కండిషన్ కూడా రాకుండా ఉండడం, ఆర్ ఉంటే దాన్ని కంట్రోల్ చేయడానికి అవకాశం ఉంటుంది. స్లీప్ యాప్నియా అనేది సిమిలర్ ప్రాబ్లమే, కాకపోతే అన్ని గురకల్ని స్లీప్ యాప్నియా అని చెప్పలేం. కానీ జనరల్గా స్లీప్ యాప్నియా ఉన్నప్పుడు గురక అనేది ఖచ్చితంగా ఉంటుంది. ఆ స్లీప్ యాప్నియా అనేది కూడా పడుకున్నప్పుడు లంగ్స్లోకి గాలి సరిగా వెళ్ళకపోవడాన్ని స్లీప్ యాప్నియా అంటారు. దానికి ఒక మెయిన్ కారణం మనం ఇప్పుడు మాట్లాడుకున్న అబ్స్ట్రక్షన్స్ టు ది నేజల్ ప్యాసేజెస్ ఆర్ థ్రోట్. అట్లాగే కొన్ని ఒబేసిటీ వల్ల ఆర్ బరువు బాగా ఎక్కువ ఉండడం వల్ల కూడా ఈ అబ్స్ట్రక్షన్ అనేది డెవలప్ అయ్యే అవకాశం ఉంటుంది. సో దాన్ని ఐడెంటిఫై చేయడానికి స్లీప్ స్టడీ అనే టెస్ట్ ఉంటుంది. అది చేస్తే మనకి ఆ స్లీప్ యాప్నియా ఏ మోతాదులో ఉంది, దాన్ని బట్టి దానికి ఏ రకమైన ట్రీట్మెంట్ చేసి కంట్రోల్ చేయొచ్చు అనేది డిసైడ్ చేస్తాము. సో గురక తగ్గాలంటే ఫస్ట్ మనం దాన్ని ఎవాల్యుయేట్ చేసుకొని కారణాలు కనుక్కొని దానికి తగ్గట్టుగా ఏ రకమైన ప్రాసెస్లో అది బెటర్గా రెస్పాండ్ అవుతుంది అనేది చూసుకొని దానికి తగ్గట్టుగా చేయాల్సి ఉంటుంది.